สังฆัง รักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหา ธัมโม ธัมมัง กัณหา สังโฆ สังฆัง กัณหา พุทโธ ปก ธัมมัง ปิด สังฆัง มิด อายุ วัณโณ สุขัง พลัง เอาละ ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยมตังหลาย อาตมาภาพได้ไหว้บารมีครูบาเจ้าศรีวิชัยนั้น ก่อนตี้จะเตศน์น้ำเตศน์ธรรมหื้อศรัทธาญาติโยม เปื้อไล่โรคภัยไข้เจ็บออกจากบ้านจากจองของเฮา ของหมู่เฮาต้านตังหลายกั๋นกู้คู่กู้คน ญาติโยมมาวันนี้ก็ซึ่งตรงกับวันอาทิตย์ ศรัทธาญาติโยม เป๋นวันอาทิตย์ ตรงกับวันตี้ 5 เนาะ ศรัทธาญาติโยมเนาะ ตรงกับวันตี้ 5 เมษายน ซึ่งก็ตรงวันตี้ 5 เมษายน พ.ศ. 2563 ตรงกับวันอาทิตย์ขึ้น 3 ค่ำเดือน 7 ซึ่งมาวันนี้ ญาติโยมลองหลับต๋านึกเต๊อะ ตั้งแต่เกิดขึ้นมาปี๋ พ.ศ. 2563 เนี่ย เกิดแต่เหตุก๋ารณ์บ้านเมืองตี้เฮาบ่คาดหวัง ตี้เฮาบ่ต้องก๋าน ก็เปลี่ยนแปลงกั๋นไปเรื่อยๆ เพราะในวันนี้อาตมาภาพเลยเจิญคุณของพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้าน่ะ จงมาปกห่มรักษายังบรรดาป้ออุ๊ย แม่อุ๊ย ป้อออกแม่ออกเฮาทุกท่านทุกคนโตย ญาติโยมบรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก เฮาเข้าคลาดแคล้วยังโรคภัยไข้เจ็บตี้เกิดขึ้นปัจจุบันนี่นะ เฮาก็ต้องเอาสามบุญใหญ่นี่ เฮาต้องตั้งอกตั้งใจ๋ทำสามบุญใหญ่นี่หื้อได้ สามบุญใหญ่นี่จะหื้อเฮาคลาดแคล้วยังโรคภัยตี้เกิดขึ้น แน่นอนศรัทธาญาติโยมตังหลาย แม่บัวเขียวเนี่ย ห้วยส้มป่อย วันนั้นอาตมาไปวัดห้วยส้มป่อยนะ แม่บัวเขียวพดปวะ ไปหลายวัดตี้ไหนเปิ้นนะ โครงก๋านหลวงก็แอ่วไป เปิ้นปิดหมู่บ้านเน่อ แม่ส้มป่อยว่า แม่บัวเขียวเน่อ ก็เดี๋ยวโทรมาก็ได้ตี้ 082 885 7225 น่ะ แม่บัวเขียวนะ หากฟังอยู่นะ 082 885 7225 นะ แม่บัวเขียวเน่อ รายก๋านของอาตมาภาพ แม่บัวเขียวห้วยส้มป่อย อาตมาภาพไปแอ่วแล้ว ไปเถิงตี้วัดห้วยส้มป่อย แล้วก็พดไปโครงก๋านหลวง พดไปปู๊น ลงวัดหนองอาบจ๊างไปเลย โอ้ หนถนนจัดม่วนเน่อ สามบุญใหญ่ตี้อาตมาภาพว่ากี้นั่นน่ะ สามารถหื้อคนเฮาเนี่ยรอดป๊นอันตรายตังสา อันตรายได้ โรคภัยไข้เจ็บได้ สามบุญใหญ่เปื้อว่าตี้มาของตุ๊กคนเฮาจะออกจากความตุ๊กข์ในจีวิต จากโรคร้ายในช่วงนี้ คือเป๋นผลของกรรมตี้บ่ดีเกิดขึ้นและส่งผลมา บางครั้งมันก็มืดแปดด้าน ศรัทธาญาติโยม หันไปตางใดตางไหนก็ดี เจอแต่ตางตัน หันไปตางไหนก็บ่มีใผเหลียวแลดูแลเฮา จ้วยเหลือเฮา ผลบุญของเฮานั้นตี้เฮาทำมา เต้าอั้นตี้จะมาฝ่าฟันความมืดมิดนี้ได้ และฝ่าฟันโรคร้ายตี้เกิดขึ้นปัจจุบันนี้ได้ สามบุญใหญ่ตี้เฮาอยากจะหื้อปี้น้องตังหลาย บรรดาป้ออุ๊ยเร่งกระตำ นั้นก็ เฮาจะต้องรอดป๊นนี้แน่นอน คือมีอยู่สามอัน สามหัวข้อด้วยกั๋น ศรัทธาญาติโยม บุญนั้นก็คือตี้เฮาจะรอดป๊นจากภยันอันตรายโรคร้ายนี้ได้นั้น ก็คือบุญตี้นึ่ง บุญตี้นึ่งก็คือบุญจากก๋านกตัญญู ศรัทธาญาติโยม บุญจากก๋านกตัญญู สอง บุญของตั๋วเองตี้สร้างขึ้นมา บุญของตั๋วเองตี้สร้างขึ้นมา สาม บุญแห่งก๋านหื้ออโหสิกรรม และขออโหสิกรรม สามบุญเนี่ย ศรัทธาญาติโยม รอดป๊นจากโรคภัยไข้เจ็บ โรคร้ายตี้เกิดขึ้นปัจจุบันแน่นอน บุญจากก๋านกตัญญู บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ต้านผู้ฟังตังหลาย คนเฮาเนี่ยเกิดมาแล้วก็ต้องมีความกตัญญูกตเวทีกั๋นกู้กู้กู้คน ใผตี้มีความกตัญญูต่อครูบาอาจ๋ารย์ ต่อตี้อยู่ตี้กิ๋น ต่อตี้อยู่ตี้อาศัยเฮา โรคร้ายนั้นจะเกิด จะต้องหายมลายหายสิ้นไปแน่นอน 100% อย่างบรรดาปี้น้องศรัทธาญาติโยม อย่างบรรดา อสม. ก็ดี บรรดาผู้ช่วยป้อหลวงก็ดี ศรัทธาญาติโยม ตังตี้วัดบ้านหนองเหียงนี่นะ เปิ้นก็มีความกตัญญูต่อตี้อยู่ตี้อาศัยเปิ้น ต่อบ้านต่อเมือง เปิ้นก็ตั้งด่านตรวจเช็คโรคเนี่ย ใผจะออกไปตี้ไหน ใผจะไปเยียะก๋าน โรคไข้มีหยัง ถ้ามีไป มีไข้เนี่ย เปิ้นจะส่งไปโฮงบาลเลย เพราะอะหยัง เปิ้นมีความกตัญญูต่อตี้อยู่ตี้อาศัย เอามาแล้วอาจจะบ่สะดวก บ่สะดวกก็ขอสุมาอภัยกับบรรดาต้านตังหลาย ช่วงนี้ก็บ่ต้องออกไปตี้ไหน ศรัทธาญาติโยม เพราะฉะนั้นบุญกุศลตี้ต้านตังหลายได้ทำหื้อกับแผ่นดินตี้อยู่นี่ มันก็เป๋นบุญใหญ่บุญหลวงเนาะ ศรัทธาญาติโยม ฮักบ้านฮักเมือง ฮักวัดฮักวา ฮักป้อฮักแม่ ฮักครูบาอาจ๋ารย์ มีความกตัญญูต่อครูบาอาจ๋ารย์ บ่กึ๊ดทำร้าย มันก็เป๋นบุญกับเฮาแล้ว บางคนเนี่ย ศรัทธาญาติโยม อยู่ๆ แล้วก็กึ๊ดทำร้ายเปิ้น โอ้ มีนักหนาปาป้าน ศรัทธาญาติโยม อาตมาภาพนี่กั๋ว กั๋วคนเหล่านี้เนี่ย ได้กิ๋นกับเฮาก็จะมาทำร้ายเฮา บ่ได้กิ๋นกับเฮาไปเล่า ระวังเน่อนี่นะ ศรัทธาญาติโยม มันยังมีลอ หันเปิ้นได้ดิบได้ดีนี่นินทาเปิ้นเนี่ย เพราะฉะนั้นบุญตี้เฮาจะมีความกตัญญูก็คือกตัญญูต่อใผ ศรัทธาญาติโยม ก็คือความกตัญญูตี้เฮาสร้างขึ้นมา คือกตัญญูต่อป้อต่อแม่เฮา ซึ่งเป๋นครูคนเก๊าคนแรกของเฮา ถ้าอย่างอั้นเฮาก็มีความกตัญญูต่อครูบาอาจ๋ารย์ตี้ได้เอาเฮามาบวช เอาเฮามาเป๊ก เอาเฮามาเนี่ย ญาติโยมตังหลายเนี่ย สิ่งเหล่านี้นะ โรคร้ายตังหลาย อาตมาภาพก็ว่าจะต้องหายไปเนี่ย สมมุติเฮามีป้อมีแม่ เฮามีความกตัญญู ป้อแม่เฮาบอกว่า มึงจะบ่ไปตี้ไหนเน่อ ค่ำคืนนี้นะ เปิ้นห้ามไป ถ้าเฮามีความกตัญญู เจื้อกำอู้กำจ๋าป้อแม่เฮา โรคร้ายก็จะหายไป หายจากไหน หายในคนครอบครัวของเฮาก็หายละ ศรัทธาญาติโยม ใผก็บ่ติดละ เมื่อเฮา ครอบครัวเฮาบ่ติดก็เข้าสู่หมู่บ้านเนี่ย จะสู่หมู่บ้านก็สู่ตำบล สู่ตำบลก็สู่ระดับประเทศ อำเภอ เพราะว่าเฮาก็ต้องมีความกตัญญูต่อตี้อยู่ตี้อาศัย ต่อป้อต่อแม่ ต่อครูบาอาจ๋ารย์ เปิ้นหื้อความร่วมไม้ร่วมมือ เฮาก็หื้อความร่วมไม้ร่วมมือ อาตมาผ่อหันข่าวแล้ว ศรัทธาญาติโยม มันก็มีแหมกลุ่มนึ่ง บ่มีความกตัญญูต่อบ้านเกิด มีความกตัญญูต่อป้อต่อแม่ สร้างปัญหาหื้อป้อหื้อแม่ ญาติโยมตังหลาย บุคคลเหล่านี้นะ เฮาบ่ต้องเอามาเป๋นเปื้อนเป๋นฝูงละ อันนี้อาตมาภาพว่า อันนี้บุญจากก๋านกตัญญูจะหื้อโรคร้ายหาย หายแน่นะ ศรัทธาญาติโยม แล้วก็ก้อยฟังธรรมเนาะ เอาธรรมะไปเสียก่อน โอ้ สุมาเน่อ อีกประก๋านนึ่ง บุญของตั๋วเก่า ตั๋วเก่า ตั๋วเองเนี่ยสร้างขึ้น อันนั้นคืออะหยัง ท่านตังหลาย ก็บุญตี้เฮาสร้างขึ้นนั่นก็คือบุญตาน บุญศีล บุญภาวนา อย่างท่านพระครูอภิวัฒนวิกรมว่า พลิกวิกฤตหื้อเป๋นโอกาสเนี่ย แต่ก่อนเฮาก็ว่ามีโอกาส โอกาสบ่ได้เป๋นโอกาสของเฮาละ ตี้เฮาจะอยู่บ้านอยู่จอง เฮาตึงไปไหนบ่ได้ เยียะก๋านยังบ่ได้เต้าใดแล้วลอ เฮาก็ปากั๋นไหว้พระสวดมนต์ตี้บนหอบนเฮือนเฮาหั้นก้า เนาะ สวดอะหยัง ก็สวดอิติปิโสภะคะวา ถึงสุปฏิปันโน แค่เนี้ย ศรัทธาญาติโยม เจ๊ามาสวด แลงมาสวด บ่ได้ไปไหนหรอก ก็อยู่บ้านอยู่จองสวดมนต์ปาลูกปาหลาน ก็เฮาก็ได้หันลูกหันหลาน หันป้อแม่เฮาเป๋นต้น บุญกุศลเหล่านี้เนี่ยว่าบุญตี้เฮาสร้างขึ้นด้วยตนเอง สร้างขึ้นมาคนเดียวก็คือปาลูกปาหลานไหว้พระสวดมนต์เนี่ย นะ บุญกิ๋นบุญตานเฮาก็ตานเนี่ย ตานบาตรตานแฮงเนี่ย อย่างศรัทธาญาติโยมวันนั้น ศรัทธาปี้น้องศรัทธาวัดหนองเหียวก็ตาบาตรตาแฮง อาตมาเอายามาพ่นหรอ ยาฆ่าเชื้อ โดยประพานตี้ไหนสักตี้ ศรัทธาญาติโยมเอายาฆ่าเชื้อมาพ่น พ่นตั้งแต่กาดแลงจันทน์ติ๊บทุกหลังคาเรือน พดหมู่ 2 หมู่หนองเหียงแม่นหมดศรัทธา ทั่วบ้านทั่วจองตี้เป๋นเขตอาณาเขต แม่นศรัทธาอาตมาภาพก็ใจ้ บ่แม่นศรัทธาอาตมาภาพก็ใจ้ อาตมาภาพถือว่าเป๋นศรัทธาของอาตมาภาพ เพราะว่าพระสงฆ์องค์ข้าเจ้าเนี่ยมีเมตต๋ากับศรัทธาจาวบ้าน จะเป๋นศัตรูกับเปิ้นจังเฮาบ่จัง ป๊นหมด ศรัทธาญาติโยม กั๋วศรัทธาเกิดโรคภัยไข้เจ็บ คือป้องกั๋นไว้เสียก่อน ถ้าเฮาบ่ป้องกั๋นไว้ ภัยก็บ่ฮู้จะเยียะอย่างใด เฮาจะรออันนั้นมาจ้วย อันนี้อาตมาภาพเยียะได้ ทำได้เลย ตัดสินใจ๋ประกาศเครื่อง ศรัทธาญาติโยม โอ้ ปี้น้องบ้านหนองเหียง ศรัทธาวัดหนองเหียง อาตมาภาพตี้ศรัทธาต๋นตั๋วมากั๋นนัก ศรัทธาญาติโยม อาตมาภาพก็มีก๋ำลังอกก๋ำลังใจ๋ อาตมาภาพก็ปายาฆ่าเชื้อมา หมดไปเป๋นหลายหลักหมื่นนะ ศรัทธาญาติโยม ยานี่นะ เอาพ่นต๋ามบ้านต๋ามหอต๋ามเฮือน ศรัทธาญาติโยม ต๋ามขอบฮั้วขอบฮาว เมื่ออาตมาภาพทำแล้ว ศรัทธาก็ทำต่อ คือป้องกั๋นตั๋ว จะไปอยู่จุมนุมกั๋น จะไปนี้กั๋น ตี้อาตมาภาพประกาศนะ เปื้อเป๋นห่วงศรัทธาญาติโยม เป๋นห่วงบรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาเฮา ทุกท่านทุกคนตวย เนี่ย บุญตี้เกิดขึ้นก็คือบุญตานเฮา อย่างอาตมาภาพก็ได้ตานบาตร ตานแฮง ตานความกึ๊ด ตี้อาตมาภาพได้ทำ 2-3 วันก่อนตี้ผ่านมา บุญศีล ศีลเฮาก็มีอยู่แล้ว ศรัทธาญาติโยม ภาวนานั้นก็เฮาก็ต้องทำเอง สร้างพลังด้านจิตด้านใจ๋เฮาเกิดขึ้น บุญแห่งก๋านอโหสิกรรมและขออโหสิกรรม ญาติโยมตังหลาย บรรดาป้ออุ๊ยแม่อุ๊ย โลกนี้เกิดขึ้นนี่ เฮาก็ปากั๋นอโหสิกรรม เฮาเกยจังกั๋น ศรัทธาญาติโยม มีเหตุก๋ารณ์อย่างนี้เกิดขึ้น เฮาก็อโหสิกรรมหั้น ตี้แล้วก็แล้วกั๋นไปหา ปากั๋นอโหสิกรรมซึ่งกั๋นและกั๋น ปากั๋นฮักแปงกั๋น จ้วยกั๋นเติม จ้วยกั๋นแท่งนะ ศรัทธาญาติโยม มันเป๋นบุญนะ เป๋นบุญเป๋นกุศลไปผดเปื้อเจ้นลูกเจ้นหลาน ถ้าเฮาบ่อโหสิกรรมซึ่งกั๋นและกั๋น มันจะผดเถิงลูกเถิงหลาน ลูกเฮาหลานเฮาหันว่าป้ออี่แม่โขดหื้อคนนั้น เกลียดหื้อคนนี้ ลูกเฮาก็จะเกลียดไปตวยต๋าม ศรัทธาญาติโยม ถ้าเฮาจุดจอดแล้วนะ ศรัทธา อาตมาภาพว่า ก๋านอโหสิกรรม ก๋านบ่โขดเคืองหื้อกั๋นแล้วนะ ลูกเฮาก็จะบ่โขดบ่เคืองแล้ว ศรัทธาญาติโยม ส่วนตั๋วอาตมาภาพเนี่ย ศรัทธา โอ้ บ่โขดบ่เคืองใผอะ ใผว่าฮ้ายก็ดี ใผว่าดีก็จ้างเต๊อะนะ แล้วแต่บุญแต่กุศลนะ เขาจะฮู้จะหันเอง เพราะฉะนั้นอาตมาภาพอโหสิกรรมหื้อทุกท่านทุกคนตวย บ่ วันนี้เพราะเฮาหยังเป๋นตุ๊เจ้า ก็ต้องเป๋นแบบอย่างหื้อกับคนตังหลายตวยเนาะ เนี่ย อู้ไปอู้มา ศรัทธาญาติโยมเนี่ย ว่าจะเตสน์ธรรมสุวรรณพรหมมาเนี่ย ผูกตี้ 13 เนี่ย ถ้าจะบ่ได้เตสน์ได้ก้าเนี่ยเนาะ ศรัทธาญาติโยมเนาะ ธรรมะก็ยังบ่เสี้ยงเตื้อ แต่กี้ก็เตสน์ไปแล้วผูกเนาะ ก็เลยอู้ธรรมะไปเรื่อยๆ ก่อน แล้วเฮาจะเปิดสายเนาะ ศรัทธา เวลาล่วงเลยนะ อี่ป้ออี่แม่ ก็แม่บัวเขียวเนี่ย อาตมาภาพไปแล้วนะ นี่ ไปมาแล้ว แต่บ่ได้เข้าบ้านเข้าจอง ไปตี้วัดหั้น ไปอู้นั่งพระคุณเจ้าหั้น ผดไปปะโครงก๋านหลวงห้วยส้มป่อย ปะเกยม่วนแต๊เน่อ ศรัทธา เย็น หาลุกจากดอยมาปิ๊กมาบ้านเฮา โป๊ดโธ่ เหมือนเปิ้นเอาไฟเข้าสุม ศรัทธา มันฮ้อน 36 องศา อยู่บนปู๊น 20 ป๋าย เออ ม่วน มีโอกาสจะปิ๊กขึ้นไปแหม ถ้าเปิ้นเปิดหมู่บ้านแหมกำ ไปนั่งอู้กับพระคุณเจ้าหั้น ศรัทธาญาติโยม โอ้ ยอมฮับว่าพระคุณเจ้า อาตมาหันพระสงฆ์องค์ข้าเจ้าอยู่ต๋ามวัดต๋ามแพะ ต๋ามวัดป่าวัดป่านี่นะ โอ้ ศรัทธาญาติโยม เป๋นบุญหมู่เฮาเนี่ยตี้ได้ปากั๋นได้ทำบุญอย่างพระคุณเจ้าเขาเหล่านี้ ยอมฮับ ศรัทธาญาติโยม อยู่ก๋างแพะก๋างป่า ถามว่ากิ๋นข้าวกั๋นยัง โอ้ เยียะกิ๋นคนเดียว ปฏิบัติธรรมเนี่ย อันเนี้ย ศรัทธาญาติโยม อาตมาภาพหันแล้ว โอ้ จื้นใจ๋ จื้นใจ๋ แล้วปิ๊กมาบ้านเฮาได้สะดวกสบาย ญาติโยมตังหลายเปิ้นต๋ามหมู่บ้านต่างๆ เปิ้นเฮาลุกจากต่างจังหวัดมาก็ดี เปิ้นหาพักเนี่ย เปิ้นหากักตั๋ว เฮาก็ทำปฏิบัติแหม บางคนก็ โอ้ บ่ใค่กักหรอก บ่ได้ไปตี้ไหน ญาติโยมก็กึ๊ดเถิงไอ้หมู่ 14 คนนี่กะ เออ 14 วะ หกเจ็ดคนตี้โดนกัก 14 วันตี้อยู่ในถ้ำอะ ศรัทธาญาติโยม ตี้อยู่ในถ้ำอะ น้ำก็บ่มีกิ๋น ข้าวก็บ่มีกิ๋น โทรศัพท์บ่มีเล่น เฮา 14 วันก็อดเอากะ เปื้อหยัง เปื้อบ้านเปื้อเมือง เปื้อบ้านเปื้อจอง ศรัทธาญาติโยมตังหลาย เปิ้นบ่หื้อเฮาจุมนุม เฮาก็บ่จุมนุมละ เปิ้นบ่หื้อเฮานั่งซุมก็ เฮาก็บ่ซุมแล้ว เนี่ย อาตมาภาพก็ขอความเมตต๋าลูกหลาน แม่ต๋า บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยม ต้านผู้ฟังตังหลาย อย่างตะวาเนี่ย ศรัทธาญาติโยม อาตมาภาพไปศพแสงคำ แม่อุ๊ยเย็น อายุ 91 บ่ไปก็บ่ได้ ศรัทธาญาติโยม ก็ไปหันบรรดาศรัทธาญาติโยม ต้านผู้ฟังของอาตมาภาพตี้อยู่แถวนั้น ได้อู้ได้จ๋าอาตมาภาพ ศพเปิ้นปอปอปอ มานั่งอู้กั๋น ศรัทธา มาโตยเปิ้นบ่าเหี่ยว โตยตี้ป่าจ๊า คราวก่อนก็บ่ได้ไปหื้อเปิ้น ป้ออุ๊ยอุ่น คราวนี้ก็เลยไป ก็ติดใส่หน้ากาก ศรัทธา ตุ๊พระก็ใส่หน้ากากกั๋น ญาติโยมบางคนเปิ้นก็จะผิดเลนกั๋น ศรัทธาญาติโยม เออ ตุ๊ก็กั๋วต๋ายกั๋นละ โอ้ ศรัทธาญาติโยม จะกั๋วได้ก็บ่กั๋วเนาะ สมมุติว่าอาตมาเป๋นก็อย่าไปติดศรัทธาหมดเนี่ย ก็เลยป้องกั๋นตั๋วก่อนหื้อกั๋นเนาะ ใส่หน้ากากใส่กั๋นเหีย เออ เพื่อป้องกั๋น บ่หื้อมันเกิดในชุมชนของเฮา แต่ว่าตุ๊เจ้าเปิ้นก็ใส่กั๋น อาตมาภาพอนุโมทนากับศรัทธา แต่ว่านี่เปิ้นก็เอามาถวายหน้ากากพร้อมด้วยข้าวป๋าอาหาร แต่ว่านี่มาสองลัย ซื้อเข้ามาถวายอาตมาภาพ เปิ้นว่า โอ้ เห็นเมินๆ เปิ้นจะบ่หื้อออกวัดอะ ก็เลยซื้อข้าวมาหื้อ ซื้อของกิ๋นมาไว้หื้อ อาตมาภาพก็ได้ฮับ ก็ขออนุโมทนาสาธุโตย เอาละ ศรัทธาญาติโยมนะ ธรรมเนี่ยเฮาบ่จะบ่เตศน์ เดี๋ยวเฮาเก็บไว้ก่อนนะ กี้ก็ฟังเนาะ ก็เดี๋ยวเฮาจะเอาธรรมะมาอู้ต่อแหมกำ เอาธรรมะมาอู้ต่อ ศรัทธาญาติโยม เอาธรรมะมาอู้ต่อ คือศรัทธาญาติโยม อาจจะเป๋นธรรมะเรื่องอะหยังนั้น เฮาก็ก้อยว่ากั๋นกำ เฮาลอง เอ๊ะ ลองเปิดสายสักกำดีก้าเนาะ แต่เจ๊านี่ก็คนเปิ้นโทรก็มีแม่น้อยบ้านดอน แม่ปานีเนี่ย ต้นเผิ้ง แม่สุขแก้วเนี่ย เปิ้นโทรมา สีเตี้ย โยมแม่จันเพ็ญ แม่เฮียเนี่ย โรงบาลลานนา กับแม่เหลียว แม่เหลียว บ้านขวงเปา หมู่ 11 โยมปิดต๋ายเปิ้นหื้อจะบ่ได้ฟังก้าเนาะ วิทยุดีแล้วก้า บ่ดีแล้วก้า ก็บ่ได้สื่อสารกั๋น ศรัทธาญาติโยมเนาะ บ่ได้สื่อสาร โยมแม่เหลียวเปิ้นโทรมา วันนั้นว่าไปจวนแม่เหลียวก่อน ไปห้วยส้มป่อยแม่เหลียว เดาไปคนเดียวเลยนะ ปอขึ้นแพะขึ้นดอย บ่เกยไปสักเตื้อ ก็ม่วนอกม่วนใจ๋นะ ถ้ามีโอกาสก็จวนโยมเขาไปแอ่วอะเนาะ ม่วน ศรัทธาญาติโยมเขาไปแบบนั้นเนาะ เอา ศรัทธาญาติโยม เอาลองต๋ามใก้ต๋ามฮิมแล้วก็ แล้วจะเอาธรรมะมาอู้ แล้วศรัทธาญาติโยม มีนิทานก็จะนิทานมาอู้เนาะ อยู่วันนี้ ก็ฟังเตศน์ฟังธรรมตะกี้ก็ได้ คงจะได้ยินกั๋น ก็ได้จะเอาคนตี้มีเกียรติ หื้อคนฮู้จัก จะหื้อเกียรติกับคนอื่นจะได้ จะเอาข้อคิดนั้นมาอู้ศรัทธาญาติโยมเนาะ จะเอาข้อคิดนั้นมาอู้มาจ๋าหื้อศรัทธาญาติโยม มีตึงหมดตึงมวลนี่ก็ 10 กว่าหัวข้อด้วยกั๋น คงจะจบอยู่ อ่ะ เอาลองหื้อโทร ใผลุกละกา ตี 5 เกิ่งแล้วอะ ตี 5 24 นาที 25 นาที 25 แต่อาตมาภาพบ่ได้เปิดเฟซเน่อ เปิดเฟซอั้นมาแล้วฮะ ยัง 0828857225 โอ้ มันม่วน ศรัทธาญาติโยม อันนี้คือกำลังใจ๋อาตมาภาพนะ เอ้า ลองโทรมาเป๋นคนตี้ไหนนะ เจริญปอน ไหว้สาเจ้าท่านพระครู แม่เพ็ญเลย แม่เพ็ญคนสู้ชีวิต เจ้า แม่นวะ เจ้า แม่นนะเจ้า เจ้า แม่นนะเจ้า อ๋อ วันนี้บ่ได้ติดต๋ามนะ เวลาเหลือน้อยเดียวนี่ เออ บ่เป๋นหยังเจ้า ได้เอาธรรมะมาอู้ต่อเนาะ เจ้า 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 คือกำลังใจ๋ท่านพระครู เออ ขอบคุณเน่อ แม่เพ็ญเน่อ เอ้า สายเข้ามาอีก เจ้า เจ้า เจริญปอน เจริญปอนหนึ่ง ไหว้สาเจ้า แม่ฟังท่านอยู่เน่อ ขึ้น 96 นี่นะ ฮะ อันนี้แม่หยัง โอ้ จ๋ำบ่ได้แล้วเนาะ ไปตวยกั๋น 104 เออ แม่หยัง บอกกั๋นเลยก็ได้ อันนี้ขึ้น 96 นะ ขึ้น 96 โอ้ นี่แม่เอ้ยกั๋นเนี่ย เจ้า เออ เปิ้นยังเปิด 96 กะแม่ เจ้า ออกมาบ่าเดี่ยวอะ โอ้ เปิ้นยังบ่ อันเปิ้นบ่โทรมาหาแม่ โอ้ 104 แล้วก็ 96 เองแม่ แม่น แม่น โอ้ เปิ้นยังถ่ายทอดหื้ออีกได้ ท่านออก 96 อยู่เจ้า เออ ยินดีนะแม่เอ้ยเน่อ เจ้า สาธุ เออ ยินดีแม่เอ้ย โอ้ มาโทรเข้ามา เอ้า 96 ยังถ่ายทอดอยู่ เอ้า เจริญปอน เจ้า ไหว้สาเจ้า วันนี้เดี๋ยวฟัง 96 โหลดเลยนะเจ้า โอ้ 96 เปิดหื้ออาตมาอย่างกั๋นเนี่ย เออ ลวดเลยเจ้า โอ้ นี่แม่น้อยเนาะ เจ้า อ๋อ แม่น้อยยินดีนะ ยาย ยายจะขอแนะนำสถานตี้อยู่บ้านนอกจังไปไหนนะเจ้า เออ ว่ามา เอาเจื้อ ผักเจื้อไม้มาปลูกนะเจ้า ผักหวาน ผักหวานหยังนะเจ้า เอาไว้กิ๋นนะเจ้า เพราะมันจะได้บ่เหงานะเจ้าเนาะ เวลามันเหลือเฮาก็เอาไปขายต่อนะเจ้า เจ้า ขอบคุณนะแม่น้อยเน่อ ยายก๋ำลังใจ๋คุณหมอพยาบาลทุกๆ โรงพยาบาลทุกๆ จังหวัดนะเจ้า เจริญปอน ไหว้สาเจ้า แป๋ว่าคลื่น 96 ยังถ่ายทอดอาตมาอยู่ เจริญปอน เจ้า กราบนมัสการเจ้า อยู่ตี้ไหน แม่จัน ปางิ้ว เวียงป่าเป้าเจ้า โอ้ แม่จัน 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 ไป โอ้ เวียงป่าเป้ามาแล้ว โอ้ เจ้า ขอบคุณเน่อ เจ้า เจ้า บุญรักษาเน่อ เจ้า เจริญปอน เจ้า ก็เลยจะอู้ธรรมะต่อ เอา เจริญปอน เจริญปอน ครับพระครู อยู่ตี้ไหน แม่บัวเขียวกั๋นแหน เจ้าแม่ โอ้ แม่บัวเขียววันนั้นเปิ้นปอย อาตมาปอยแล้วเน่อ โอ้โห ถ้าพระครูเนี่ยอย่าโทรมา มัน เดี๋ยวมันบ่มีเบอร์กั๋นเด้อ แม่บัวเขียวจดเบอร์อาตมาภาพไว้ก่ำเน่อ เจ้า 087 เนี่ยนะ เดี๋ยวแม่บัวเขียวหลังจากออกรายการโทรมาก่ำเน่อ เจ้า อันนี้แม่บัวเขียวเขียวไว้แล้วเจ้านั่นน่ะ 087 นั่นนะ แม่ เออ ได้กำก้อยโทร หลังจากออกรายการโทรมากำเน่อ เจ้า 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 ยินดีแม่บัวเขียวเน่อ วันนี้ปีติเลยนะ ภาษาบาลีว่าปีติเนาะ เออ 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 ได้จ้ะ เออ ยินดีนะแม่บัวเขียวเน่อ เจ้า เจ้า ยินดี เจริญปอน แม่บัวเขียว เจริญปอน แม่สายเจ้า แม่แนนี่ผาย แม่สุขตลอเจ้า แม่สุขตลอ ก็ได้ทำธรรมะต่อไป แม่สุขตลอเน่อ ให้กำลังใจท่านด้วยนะเจ้า ขอบคุณเน่อ อนุโมทนาสาธุ ไปสาเจ้า เจริญปอน เจริญปอน โอ้ มาติ๊กๆ ค่ะเจ้า โรงพยาบาลล้านนาเจ้า โอ้ ล้านนา ฟังเซาะ ฟัง 96 เนี่ยอยู่ เออ 96 นี่บ่ เปิ้นบ่ปิดเต๊อะกา เจ้า อาตมาปั่นปอนไปตะกี้แล้ว ก็เตื้อเปิ้นตึกตี 5 เนาะ เจ้า โอ้ วันนี้เปิ้น ก็เป๋นของดี ฮ้องว่าดี ดี ดีเนาะ เออ เปิ้นใจ๋ดีนี่ฮะ วันนี้ฮะ อย่างเฮาก็เอาดีเข้าบ้าน ดีเข้าตั๋วเฮาหมดเนาะ เออ ดีแล้วแม่เน่อ เนาะ เออ ดี โอ้ อนุโมทนา ล้านนาเปิ้นฟัง 96 ขอบคุณท่านผู้อำนวยการนะ เจริญปอน ได้จะอู้ธรรมะต่อ เจริญปอน ครับ กราบไหว้สาครับ โอ้ ปี้น้องเวียงป่าเป้า ครับผม ปี้น้องเวียงป่าเป้า เอ้า ว่าจะได้วันนี้ ต้องโทรเต๊อะ เปิ้นโทรลูกๆ ก็เลยโทรเต๊อะ เออ อ้าว มา บอกเปิ้นมาลูกๆ ได้จะอู้ธรรมะเลย ปิดโทรศัพท์แล้วเนาะ เจริญปอนนะปอนเน่อ ครับ ครับ กราบไหว้สาครับ อ้าว จังเวียงว่าจะได้ อ้อ เจริญปอน กราบไหว้สา โอ้ นี่เมืองก๋าง เมืองก๋าง ครับ บุญมี กี้บุญธรรม นี่บุญมี ครับ ครับ อ๋อ ยินดีนะป้อบุญมี เลยชัดเจนดีนะ เออ ยินดีเน่อ นี่อู้ฟังธรรมะต่อ ครับ เจริญปอน เอ้า ขอสองสายสุดท้าย ศรัทธาญาติโยมจะอู้ธรรมะแล้ว อ่ะ เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า อันนี้แม่จันติ๊บเลย เจ้า โอ้ ยัง โอ้ กดตั้ง กดนาทีแรกมันก็ติด เออ นี่ฟัง 96 นะแม่เนาะ 96 เจ้า โอ้ อ่ะ ตะกี้ไหลไปอัน 104 ถ้ามีใครอย่างก็บ่ใจ๋สักกำ เออ ยินดีนะแม่เน่อ เจ้า เจริญ เจ้าพระครูนะเจ้า อ่า เจริญปอน เจ้า แหมสายสุดท้ายเต็ดแต่เนี่ย เจริญปอน เจริญปอน ธรรมสัตว์เจ้า ท่านพระครูเจ้า แม่สุขตาล้อนี่ เจ้าตาเป้า เออ เจ้า แม่ขมูล แม่ขมูลเขียนเหมือนกั๋น เจ้า แม่ขมูล แม่ขมูล แม่ โอ้ ฟังอยู่เน่อ เอ้า ขอบคุณนะแม่ขมูลเน่อ เจ้า โทรมาให้ก๋ำลังใจ๋ ขอบคุณแม่ขมูลเน่อ เจ้า ฮักษาสุขภาพตวยเน่อเจ้า เออ ยินดีเน่อ ขอบคุณเน่อ บุญรักษาเน่อ เจ้า เจ้า กราบไหว้สาเจ้า เจริญปอน เอ้า ศรัทธาญาติโยม ปิดก่อนเนาะ เอ้า ประเดี๋ยวขึ้น 96 เปิ้นก็ยังถ่ายทอดอยู่ เอ้า อาตมาภาพปิดสายละ โอ้ แปลว่าศรัทธาญาติโยมตี้โทรมาหาอาตมาภาพ ก็โทรนักขนาด อาตมาภาพดีใจ๋ ขนาดเป๋นหวัด ตี้เป๋น กั๋วเป๋นโควิดนะ ศรัทธาญาติโยม กั๋วเป๋นโควิดนะ ตี้เป๋นหวัดอะ โควิดนี่มันกั๋วน้ำฮ้อนนะ ศรัทธาญาติโยม มันกั๋วน้ำฮ้อน อาตมากิ๋นน้ำฮ้อนติ๊กๆ ฉันน้ำฮ้อนติ๊กๆ ศรัทธาญาติโยม เลยบอกว่าโควิดห้ามมาหาอาตมาภาพเน่อเนาะ จะเป๋นก๋ำลังใจ๋หื้อกับป้ออุ๊ย คลื่น 96 คลื่น 104 คลื่นแม่แจ่มอยู่นะ คลื่นตางเวียงป่าเป้า เมืองน่านอยู่นะ ลำปางอยู่นะ บ่ไปไหนเตื้อ จะอยู่เป๋นก๋ำลังอกก๋ำลังใจ๋หื้อกับปี้น้องศรัทธาญาติโยมคลื่นสีขาวทุกคลื่นนี่นะ เกล้ากระผมพระครูวรธรรมนาถก็ขอบคุณหลวงป้อหรือท่านผู้อำนวยก๋านเน่อ ตี้เมตต๋ายังถ่ายทอดเกล้ากระผม ขอบุญก้ำบุญจูท่านผู้อำนวยก๋านเน่อ หื้อเป๋นตี้เคารพนับถือ หื้อศรัทธาจาวบ้านไปไหว้ไปสา หื้อเป๋นตี้เคารพนับถือ ตี้เป๋นตี้ไหว้ตี้สาของปี้น้องจาวบ้านเน่อ หื้อกึ๊ดและปรารถนาหื้อวัดวาของท่านผู้อำนวยก๋านนั้นเจริญรุ่งเรืองติ๊กๆ เน่อ หื้อศรัทธาหลั่งไหลเทมาเนาะ เอาละ ศรัทธาญาติโยม อาตมาภาพก็จะได้อู้ธรรมะต่อเนาะ เปิดสายก็เปิดแล้ว ศรัทธาญาติโยม ตะกี้อู้สามบุญใหญ่ ศรัทธาญาติโยม มาเอาธรรมเตสน์ละ เกี้ยวอู้สามบุญใหญ่ตี้จะปาเฮาทุกคนออกจากโรค ออกจากความตุ๊กข์นะ ตะกี้นะ เกี่ยวความตุ๊กข์กับ เกี่ยวกับโรคตี้มันเกิดขึ้นปัจจุบันเนี่ย ศรัทธาญาติโยม สามบุญใหญ่ตี้เฮาเกิดตี้อู้ตะกี้นี่นะ ศรัทธาญาติโยม กับบุญตี้ บุญก๋านกตัญญู อย่างตี้อาตมาอู้ตะกี้อะ บุญจากก๋านของตั๋วเองตี้เฮาสร้างขึ้นมา และบุญแห่งก๋านหื้ออโหสิกรรม และขออโหสิกรรม รับรองศรัทธาญาติโยม มันก็ตึงโรคภัยไข้เจ็บนี่ก็จะต้องหายไปแน่นอน 100% ศรัทธาญาติโยม ปกติแล้วอาตมาภาพจะเอามรดกธรรมกำเมือง ก็กึ๊ดว่า โอ้ คลื่น 96 ก็เตสน์กี้มันต่อๆ มา แม่น้อยก็ว่า เอาธรรมงวดหน้ามาเน่อ อาตมาภาพจะไปเซาะค้นมาอยู่เนาะ ธรรมมันนัก ศรัทธาญาติโยม อย่างธรรมตะกี้นี่เป๋นธรรมบ่าเก่าเน่อ ธรรมตี้มาเตสน์ตะกี้นะ เอาละ ข้อกึ๊ดตี้อาตมาภาพจะได้มาอู้ต่อเวลาตี้เหลือนี่ เป๋นข้อกึ๊ดตี้เฮาทุกคนตี้จะต้องปรารถนา จะต้องเจอกั๋นกู้คู่กู้คน คนตี้มีเกียรติคือคนตี้ฮู้จักหื้อเกียรติคนอื่น เนี่ย ข้อกึ๊ดในวันนี้นะ ศรัทธาญาติโยม คนตี้มีเกียรติก็คือคนตี้ฮู้จักหื้อเกียรติคนอื่นก่อน ศรัทธาญาติโยม คนตี้ใค่ได้เกียรติก็ใค่ได้กั๋นกู้คู่กู้คนนะ ศรัทธาญาติโยม อย่างอาตมาภาพยกตั๋วอย่างง่ายๆ ศรัทธาญาติโยม เฮาอยากหื้อคนเปิ้นไหว้เฮาเนี่ย เฮาจะเยียะอย่างใด เฮาก็ไหว้เขาก่อนก่า ศรัทธาญาติโยม อย่างอาตมาภาพมันตุ๊น้อยกั๋นเณรน้อย อาตมาไหว้ก่อนเขาตึงไหว้อาตมาภาพ แล้วเฮาต้องเป๋นผู้ประพฤติปฏิบัติดี ตี้เป๋นตี้จั้งตี้เปิ้งเปิ้นได้ เขาก็ตึงไหว้ ศรัทธาญาติโยม แต่อาตมาภาพไหว้คนก่อน แล้วเขาก็ไหว้ตอบ อย่างปะครูบาอาจ๋ารย์ก็ดี ปะใผก็ดี อาตมาจะไหว้ก่อน สวัสดีครับ เปิ้นก็จะไหว้อาตมาภาพ ถามว่าอยู่ตี้ไหน ก๋ายตี้หยัง เถิงไปตะวาแสงคำเนี่ย ปะครูบาอาจ๋ารย์ เปิ้นศรัทธา ตางอำเภอสันป่าตอง บอก โอ้ ท่านพระครู ผมฟังท่านพระครูเน่อ เปิ้นหนุ่มแล้วอาตมาภาพ แต่เปิ้นแก่ สีหน้าแก่ อาตมายกว่า โอ้ ฟังได้ โอ้ ฟังก่า ปี้น้องจาวบ้านเปิ้นก็ฟัง อย่างตะวานี่ลุงดูลเนี่ย ลุงดอน ลุงดูล ดอยแดน เปิ้นก็โทรมาว่า โอ้ ปี้น้องตางบ้านโฮ่งนี่ฟังนะ อาตมาภาพก็ดีใจ๋ ศรัทธาญาติโยม ตี้เป๋นกู้เป๋นกิม อย่างน้อยก็ขอเป๋นส่วนนึ่งตี้หื้อก๋ำลังใจ๋บรรดาศรัทธาญาติโยม บรรดาผู้นำตังหลาย บรรดาผู้นำเฮาตังหลาย ส่วนนึ่งอาตมาภาพก็เป๋นเสี้ยวส่วนนึ่ง อาตมาภาพก็ดีใจ๋แล้ว คนตี้มีเกียรติ คนตี้อยากมีเกียรติก็คือคนตี้ฮู้จักหื้อเกียรติคนอื่น ศรัทธาญาติโยม มีตึงหมดตึงมวลเนี่ย ศรัทธาญาติโยม มีตึงหมดตึงมวลประมาณ 10 หัวข้อด้วยกั๋น นึ่ง หื้อเกียรติ จะให้เกียรติพนักงานบริการทุกคนตี้เฮาพบเจอ คนอยากได้รับเกียรติตี้ดีแล้ว เขาก็จะเป๋นลูกค้าก็ดี ศรัทธาญาติโยมจะหันเปิ้นเข้าไป เปิ้นยกว่าเจิญค่ะ เฮาก็ยกมือไหว้เปิ้นก็มี แต่พนักงานหื้อเกียรติกั๋น เฮาก็หื้อเกียรติเปิ้น ไปตี้หั้นตี้นี่ โดยเฉพาะบรรดาป้ออุ๊ยแม่อุ๊ย ถ้าลูกหลานยกมือไหว้ เฮาก็ยกมือตอบ ก็บ่เป๋นหยังนะ ศรัทธา เอาง่ายๆ ใก้ตั๋วเฮาเนี่ย ก๋านไหว้เนี่ย เป๋นสิ่งดี จะว่า โอ้ มันหนุ่มแล้ว เฮาบ่ไหว้แล้ว บ่ใจ้ ศรัทธา มันเป๋นแบบอย่างหื้อกับลูกกับหลาน เวลาศรัทธาญาติโยม ข้อตี้สอง เวลาเฮาไปพักแรมกับคนอื่นเนี่ย เมื่อมีใผสักคนนึ่งในห้องนอนเฮาหลับ เฮาก็ต้องฮู้จักหื้อเกียรติคนตี้เปิ้นหลับ เฮาจะไปอู้ดังกั๋นนะ เฮาจะไปส่งเสียงดัง หากมีเรื่องตี้จะอู้กั๋น เฮาก็ออกห้องพักเนี่ย ไปอู้ตี้อื่นเหีย อย่างเวลาขึ้นสีขาว เฮาไปอยู่ตวยกั๋น เฮาไปกิ๋นไปตานกั๋น เวลาเฮาไปพัก ไปพักเฮาอยู่ตวยกั๋นเป๋นหมู่ละ โอ้ บางโทรศัพท์มานะ กริ๊งกริ๊งกริ๊ง โทรละ อะหยัง อี่แม่อยู่นี่เน่อ เนี่ย เปิ้นหลับเปิ้นสะดุ้งหมด ศรัทธาญาติโยม บางคนก็อู้เสียงดังๆ ศรัทธาญาติโยม มีหลายแล้ว ศรัทธาญาติโยม แต่ขึ้นสีขาวเฮาบ่ได้ลืมดีแล้ว ศรัทธา โทรศัพท์มาขัดดึง ทอดแทด ทอดแทดออกไปละ อะหยัง เนี่ย แม่อยู่นี่เน่อ อยู่วัดนั้นเน่อ อยู่วัดนี้เน่อ อู้ ก้อยๆ ศรัทธาญาติโยม อันนี้เปื้อว่าก๋านหื้อเกียรติซึ่งกั๋นและกั๋น มันมีความสุขนะ ศรัทธา อย่างเวลาตี้เฮาไปพักแรมกับคนอื่นเนี่ย มีใผสักคนน่ะ ในห้องนั้นหลับ เมื่อมีเสียงโทรศัพท์ หรือว่าเฮาก็หยุดเสียงเหีย เฮาก็บ่อู้กั๋นดังละ หื้อเปิ้นหลับสบาย หรือว่าเฮาอยากมีธุระ เฮาก็ปากั๋นมาอู้กั๋นตังนอก มันก็เป๋นมงคลกับเฮานะ เป๋นตี้ฮัก เวลาเฮาบ่หื้อเกียรติคนอื่นแล้วก็มันจะมีปัญหาเกิดขึ้น ตี้เฮาอยู่ตวยกั๋น ข้อตี้สาม เวลามีใผสักคนยกมือไหว้เฮา เฮาก็ไหว้ เฮาก็ควรฮับไหว้ ศรัทธาญาติโยม หรือไหว้ตอนกลับ หรือว่าก๋านไหว้เนี่ย ทำหื้อเป๋นตี้สนใจ๋ แล้วเดินผ่านไปเฉยๆ มันก็บ่ดี ศรัทธาญาติโยม แบบบ่แคร์ก็บ่ดี อันนี้ศรัทธาญาติโยม หรือว่ามีคนสักคนนึ่งมาแอ่วหาเฮาเนาะ เฮาปะกั๋น มีคนสักคนนึ่งไหว้เฮา เฮาก็สมควรจะไหว้ตอบนะ ศรัทธาญาติโยม บางคนนี่ โอ้ ศรัทธาญาติโยม เปิ้นไหว้ตอบแล้วแต่งเหลว แต่งไปตี้อื่นแหม บ่ไหว้ตอบเปิ้น มันเป๋นสิ่งตี้บ่ดีเฮาหันนะ โดยเฉพาะเฮาเป๋นป้อคนแม่คนเนี่ย ศรัทธาญาติโยม เฮาจะต้องเป๋นแบบ เกิดว่าลูกหลานใผละอ่อนหันนะ โอ้ อุ๊ย ยิ่งได้ เปิ้นไหว้ได้ทำเฉยเมย มันก็บ่ดี ศรัทธาญาติโยม และข้อสี่ เมื่อมีคนหื้อยืมโทรศัพท์แล้วก็ควรรีบส่งคืน เนี่ย ในก๋านนี้นะ หรือมีก๋านมีงาน เปิ้นฟังเตสน์ฟังธรรม เฮาก็จะเปิดเสียงดัง หรือเฮา ญาติโยมว่าก็เฮามีกิจกรรมงานกั๋นนะ เฮาก็เปิดเสียงสั้นกั๋นได้ ศรัทธาญาติโยม หรือว่าเฮาต้องก๋านจะใจ๊โทรศัพท์เปิ้น เฮาก็ยืมมา ยืมแล้วก็รีบส่งเลย บางคนนี่มันจะโลดไปโดยบ่หื้อเปิ้นลืมเนาะ บ่าเดี่ยวคนเฮาขี้ลืม อาตมายังขี้ลืมเนี่ย ศรัทธาญาติโยม แต่ว่าก็ขี้ลืมกั๋น เอาโทรศัพท์วางตี้ในงานเกือบลืม มีคนเอามาหื้อ อันเนี้ยศรัทธาญาติโยม ห้า ฮู้จักขอบคุณ ฮู้จักขอบคุณศรัทธา ถ้าเป๋นแม่ญิงก็ขอบคุณค่ะ ถ้าเป๋นป้อจายก็ขอบคุณครับ หรือว่าขอบคุณเฉยๆ ก็ได้ ต่างคนก็ใจ๊เพียงกำเนี่ย เมื่อมีคนได้ยินแล้ว โอ้ ศรัทธาญาติโยม มีความสุขเกิดขึ้น ญาติโยมบ่เกยเยียะก็ยังลองเยียะอะ แต่คนสมัยบ่าเดี่ยวศรัทธาญาติโยมคนเฒ่าแก่เริ่มฮู้ละ บ่าเดี่ยวเนี่ยเริ่มเกยทำกั๋นละ อาตมาภาพบ่ได้ยินหันคนเฒ่าแก่ โอ้ ขอบคุณเน่อค่ะ ขอบคุณเน่อลูก แบบ โอ้ มันมีความสุข แล้วมันเป๋นแบบอย่างหื้อลูกเฮาเนี่ย ติดนิสัยต๋ามไป สิ่งตี้บ่ควรอู้ต่อหน้าคนอื่น หรือลับหลัง มันเป๋นก๋านหื้อเกียรติกั๋น ศรัทธาญาติโยม สิ่งตี้เฮาเกยอู้กั๋นว่า เฮาบ่อู้แล้วหน่อย เฮาบ่แทงหลังคนอื่น โอ้ ถ้ามันฮู้มันหลุนนี่มันเจ็บเนี่ย ศรัทธาญาติโยม ก็น่าสัญญุมสัญญากั๋นว่า เออ อาตมาภาพเลยกึ๊ดในเหมือนกับหนังว่า สัญญาไม่มีในหมู่โจรเนี่ย อู้เอาสิ่งบ่ดีเปิ้นออกมา แต่ความสิ่งบ่ดีตั๋วก่อนเนี่ย อู้เอาความบ่ดีเปิ้นมาอู้ติ๊กๆ เนี่ย ศรัทธาญาติโยม เพราะฉะนั้นบรรดาอี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยม กำอู้นี่นะ มันก็เป๋นก๋านทิ่มแทงเหลืออาวุธก่อนนะ อู้หื้อคนได้เป๋นดิบเป๋นดีก็คือกำอู้เนี่ย ศรัทธาญาติโยม กำอู้ของคนน่ะ อย่างอาตมาภาพนี่ชอบอู้หื้อกำลังอกกำลังใจ๋คนตังหลาย คนนี้จะจังอาตมา คนนี้เกลียดอาตมาภาพนี่บ่ใค่เกลียดใผ เพราะอาตมาขี้อินดูเปิ้น ศรัทธาญาติโยม อย่าฝากความลับไว้กับสายลม เปิ้นว่า เพราะความลับน่ะ นักแก่เน่อ ศรัทธาญาติโยมตังหลาย ความลับเนี่ย ความลับ ความลับนี่ระวังหื้อดี มันฆ่าคนมานักนะ ศรัทธาญาติโยม เรื่องความลับ ความลับเนี่ยนะ อาต มาภาพ โอ้ นึ่งบ่ใค่เจื้อคนแล้วนะ เรื่องความลับ ความลับ มึงจะไปอู้ใผเน่อ ไอ้เนี่ย ระวังหื้อดี มึงจะไปอู้ใผเน่อ อีกแหมคนนั่นน่ะ โอ้ ตั๋ว ถ้าเปิ้นบ่ได้อู้เนี่ย เปิ้นคันปากคันคอไป ถ้าเปิ้นอู้ได้ตั๋วนะ ตั๋วจะไปอู้ใผเน่อ แม่ญิงคนซ้ำหลายมา ถ้าเปิ้นบ่ได้อู้เนี่ย เปิ้นบ่ม่วนนอนบ่หลับเนี่ย เพราะฉะนั้น ศรัทธาญาติโยม เพราะฉะนั้นเฮาในฐานะเฮาเป๋นหมู่เดียวนี่ อาตมาภาพขอบคุณศรัทธาญาติโยมคลื่นสีขาว ตี้อาตมาภาพมีกิ๋นมีใจ๊ มีทุกวันนี้ ศรัทธาญาติโยม มีโยมตังข่วงเปากับแม่เหลวเขานี่เป๋นต้น โยมปิ๊ดตายเขานี่เป๋นต้น ตี้มากิ๋นมาตานตลอด ปาคนมา แม่เหลวก็มาเจื้อ โยมปิ๊ดตายนี่ก็ซื้อกาฟงกาแฟมาหื้ออาตมาภาพหลายครั้งแล้ว อาตมาภาพ โอ้ เกรงใจ๋ ศรัทธาญาติโยม ก็หายห่างเหินกั๋นไปเมินนักแก่ อาตมาภาพภาคภูมิใจ๋เป๋นอย่างยิ่ง โอ้ ไปตังเวียง ไปตังห้วยห้าก็แม่รองเนี่ย แม่โยมแม่รอง ยะสินธุเนี่ย ก็ไปหันหน้าหันต๋ากั๋นเมินละ ศรัทธา ตั้งเปิ้นปิดอำเภอจังหวัดเนี่ย ข้ามไปยาก บ่อยากข้ามไป กั๋วเปิ้นมันผิด เปิ้นห้ามข้าม เฮาก็บ่ไปละเนี่ย แม่นงรักเขาก็บ่ได้โทรหากั๋น ศรัทธาญาติโยม ตะกี้หันคลื่นนี่กำนี่ เพราะว่าเดี๋ยวอาตมาภาพปิดเฟซก่อน เนี่ย ศรัทธาญาติโยม เพราะฉะนั้นโอกาสเวลาเป๋นของเฮาแล้ว ปี๋ 63 เนี่ย เฮาได้ทำอะหยังไว้เป๋นหลักเป๋นชิ้นเป๋นอันเนี่ย มันเวลามันเวย ศรัทธาญาติโยม บ่าเดี่ยวนี้อาตมาภาพอู้จ๋าอยู่กับศรัทธาญาติโยมตั้งแต่ 3 โมงเกิ่ง บ่าเดี่ยวนี้จะ 6 โมงแล้วฮะ จะ 6 โมง 15 ละ ถ้า 6 โมง จะก่อนเถิง 6 โมงนี่อาตมาภาพก็จะเป๋นต้องออกแล้ว ละทิ้งไว้หื้อต้านอาจ๋ารย์วรรณชัยต่อ อันเนี้ยศรัทธาญาติโยมตังหลาย คนเฮาเนี่ยมีสองประเภท ตี้คุ้มค่าและเชื่อถือได้ คนเฮานี่ศรัทธาญาติโยม มีสองประเภทตี้เจื้อได้และเจื้อบ่ได้ เฮามีความตุ๊กอกตุ๊กใจ๋ บางครั้งเฮาก็ต้องเหลียวผ่อหน้าเหลียวผ่อหลังโตย ศรัทธาญาติโยม เวลาเฮามีความผิดแล้วเฮาต้องพยายามหาความแก้ตั๋วละ บ่ต้องแก้ละ ศรัทธาญาติโยมเนาะ อย่าทำตั๋วสนิทสนมผายคนอื่นเวยเกินไป เนี่ย เฮาถ้าทำความสนิทสนมคนอื่นเกินไป อาตมาภาพหลายคนเนี่ยเกือบพลั้งเผลอไปหลายเตื้อนะ ศรัทธาญาติโยม ก็แต่มีญาติโยมเปิ้นเป๋นห่วงเป๋นหามอาตมาภาพ เปิ้นก็บอก โอ้ แม่อุ๊ยรองยะสินธุ เปิ้นก็บอก แม่นงรักพิทองจา เปิ้นก็บอกหื้อ แต่คนหลายคนตี้เปิ้นบอกหื้อ แม่อุ๊ยเหลียว โยมแม่เหลียว แม่บัวเขียวนี่ ตี้เปิ้นเป๋นคนบนดอย เปิ้นก็บอกว่า โอ้ ต้านพระครูระวังเน่อ เนี่ย ประเดี๋ยวเปิ้นก็ฟังอาตมาภาพอยู่ กะเดี๋ยวโยมแม่บัวเขียว กะเดี๋ยวอยู่บนดอยโทรมาตี้เบอร์ส่วนตั๋วเน่อ ตี้คงจะฮู้เนาะ 0871774469 เนี่ย เบอร์ส่วนตั๋วนะแม่ มีหยังก็โทรไป ส่วนเบอร์เนี่ยบ่ต้องโทรแล้ว เพราะว่าอาตมาภาพปิดเนี่ย อาตมาภาพคงจะบ่เปิดสายต่อละ ศรัทธาญาติโยม เพราะเวลามันเหลือน้อยเนาะ เพราะฉะนั้นอาตมาภาพก็ขอเป๋นก๋ำลังใจ๋ส่วนนึ่งหื้อกับศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออกเฮา ต้านผู้ฟังเฮาทุกท่านทุกคนตวย แต่ว่านี่ก็อนุโมทนากับโยมป้อสำราญ แม่พะเยาหนูเผือก วันซืนเนี่ยตี้เปิ้นมาวันนั้นน่ะ ก็อนุโมทนาสาธุตวยตี้เปิ้นได้มาถวายแตงโมกับอาตมาภาพก็โบ๊ะเลี้ยงตุ๊พระ เพราะว่าเดี๋ยวนี้หายาก ศรัทธาญาติโยมตังหลายเนาะ เนี่ยอาตมาภาพก็ขอขอบพระคุณอนุโมทนาสาธุตวย บุญใดกุศลใดตี้ต้านตังหลายได้กิ๋นได้ตานกับอาตมาภาพ ก็ขอบคุณบรรดาศรัทธาญาติโยมตังหลาย เวลาตี้เหลือนี่อาตมาภาพก็คงจะบ่ได้เปิดสายนะ อาตมาภาพก็จะมีนิทานเรื่องนึ่ง ศรัทธาญาติโยม นิทานเรื่องนี้นะ ศรัทธาญาติโยมตังหลาย เปิ้นสอนว่าทำคุณกับใผเนี่ย ย่อมบ่ได้ฮับผลทดแทนบุญสักวัน หรือว่าเรื่องจื้อว่างูพิษและนกอินทรี ศรัทธาญาติโยมตังหลาย งูพิษและนกอินทรี เปิ้นว่า งูพิษ ศรัทธาญาติโยมตังหลาย ก็อี่ป้ออี่แม่ก็เปรียบเหมือนคนตี้มันบ่ดี กึ๊ดจะหักหลังเฮา กึ๊ดจะทำร้ายเฮา ไปฮู้เปิ้นจังเฮาก็มีนะ ศรัทธาญาติโยม เพราะฉะนั้นคนเหล่านี้เนี่ย เปิ้นบ่มีศีลมีธรรมในจิตในใจ๋เปิ้น บ่ บ่มีศีลธรรมในจิตในใจ๋ ก็เป๋นคนเฮาตังหลาย เฮาก็บ่ต้องคบละ ศรัทธาญาติโยม โดยเฉพาะครูบาอาจ๋ารย์เนี่ย ใผใส่ร้ายเนี่ย ศรัทธาญาติโยม โอ้ ลำบากเนี่ย อาตมาภาพหันมาหลายคนแล้วนะ เยียะหื้อตุ๊เจ้าเปิ้นได้เสียอกเสียใจ๋เนี่ย เยียะหื้อเปิ้นได้เป๋นกำกึ๊ดเนี่ย ศรัทธาญาติโยม อาตมาภาพหันมาหลายวัดแล้ว คนเหล่านั้นก็อยู่บ่ได้ อันนี้เปิ้นบอกว่า บุญตี้เฮาบ่ต้องก๋าน สิ่งตี้เฮาบ่ดีทำ สิ่งตี้เฮาดีทำนั่นก็คือบุญตานเนี่ย ศรัทธาญาติโยม และบุญศีลและบุญภาวนาเนี่ย เฮาต้องรีบสร้างรีบทำ บุญตานเนี่ย ศรัทธาญาติโยม มันเถิงจะก๊ำจูเฮารอดป๊นอย่างปัจจุบันเนี่ย ญาติโยมบรรดาป้ออุ๊ยแม่อุ๊ยก็นอนกึ๊ด นอนกึ๊ด เวลามันล่วงเลยไปเวยเนี่ย จะเหมือนสมัยก่อนนะ สมัยก่อนนี่ โอ้ มันเมินละ ปี๋ ปี๋นึ่ง บ่าเดี่ยวนี้ผ่านมาได้กี่เดือนน่ะ ปี๋ พ.ศ. 2563 ตั้งแต่เดือนมกราเนี่ย มกรา กุมภา มีนา เมษา 4 เดือนแล้ว ศรัทธา แหมเหมือน 20 วันก็จะได้ 4 เดือนละ 3 เดือนผ่านไป ศรัทธาญาติโยม 100 กว่าวันแล้วเนาะ เนี่ย อี่ป้ออี่แม่ เพราะฉะนั้นอายุเฮาปูนนี้แล้ว เฮาต้องเป๋นแบบอย่าง และหมู่ต้านตังหลาย ก็เป๋นแบบอย่างหื้อกับลูกกับเต้า หื้อเฮาหมั่นกิ๋นหมั่นตาน โรคร้ายตังหลายเนี่ยก็จะหายไป คราวก่อนเนี่ย ศรัทธาญาติโยมเกิดขึ้นว่า โอ้ จะหื้อก๋ำลังใจ๋ อาตมาภาพก็จัดพิธีเตสน์ธรรมไง เตสน์ธรรมพุทธสังคโลก สังคโลก ตะวันซืนนี่ก็เอายาพ่นฆ่าเชื้อเนี่ย อาตมาภาพบ่ได้มีเงินเดือนเงินดาว ใผก็ฮ้องศรัทธากรรมการมาจ้วยกั๋นเน่อ คนก็จ้วยกั๋น โดยจากป้ออันนั้นยังปะปะใส่อยู่ ป้อสำราญแม่พะเยายังมาหันคนเต๋มวัดอยู่ อาตมาภาพได้ยาฆ่าเชื้อมาไล่ฆ่า เป๋นก๋ำลังอกก๋ำลังใจ๋หื้อกับศรัทธาปี้น้องจาวบ้าน อันอย่างน้อยอาตมาภาพก็ได้ทำความดีละ ศรัทธาญาติโยม ความดีเนี่ยเปิ้นว่า ตกน้ำบ่ไหล ตกไฟตึงไหม้ เนี่ย ศีลก็อยู่กับเนื้อกับตั๋ว ใผตึงลักบ่ได้ ซื้อก็บ่ได้ ขายตึงบ่ได้ ศีลตี้มีในเนื้อในตั๋วนะ ขายก็ได้ หื้อใผก็ตึงบ่ได้ เป๋นของหอม ศรัทธาญาติโยมตังหลาย ภาวนาก็แป๋งจิตแป๋งใจ๋หื้อเฮาเนี่ยหนักแน่น อาตมาภาพเจื้อละบึกมีบ่คนโยมตี้สนิทสนมอาตมาภาพเปิ้นน่ะ ได้ลืนเรื่องตี้บ่ดิบบ่ดีมานะ ศรัทธาญาติโยม อู้เปิ้นอู้ฟัง ปะโธ่ หนักแน่น หนักแน่น พิสูจน์แจ้ โอ้ มันเป๋นอันนี้ เปิ้นก็เลยนี้ เปิ้นจะพิสูจน์คนเดียวเปิ้น อันเนี้ยเปิ้นได้ฮ่ำได้เฮียนมา ศรัทธา แต่เฮาในบ่าเดี่ยวโรคร้ายเกิดขึ้นเนี่ย จะไปเจื้อกำเหนือกำเหนือกำใต้ เฮาต้องฟังนักๆ ศรัทธา เฮาต้องฟังนัก ผ่อนักๆ เฮาก็ต้องเป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋น โรคภัยเนี่ย โรคร้ายเนี่ยจะหายไปแน่ ย้อนมาเถิงเรื่องงูพิษและนกอินทรี ศรัทธาญาติโยม เวลาหลายแล้วนะ เหลือ 5 นาที 10 นาทีนะ ในก๋างตุ้ง ก๋างทุ่ง ศรัทธา ก๋างทุ่งก็มีหญ้าใหญ่ ก็มีงูพิษตั๋วนึ่งก๋ำลังเลื้อยไปมาอยู่ ในก๋างตุ้งก็มีหญ้าใหญ่ๆ อยู่หั้น ก็มีงูพิษอะ ศรัทธาญาติโยม งูพิษก็เหมือน ก็เปรียบคนก็เหมือนคนบ่ดีอะ เนาะ ถ้าเปรียบไปเนี่ย งูพิษเนี่ย เปรียบเป๋นคนบ่ดี อันนี้เปิ้นอู้เถิงเรื่องงู งูพิษตั๋วนี้ก็เลย ก๋ำลังเลื้อยไปเลื้อยมา ไทยนั้นก็ไปหันใส่พญานกอินทรีตั๋วนึ่ง บินอยู่ แล้วก็บินสดลงมาเปื้อจะหวังเอางูพิษเนี่ยเป๋นอาหาร ศรัทธาญาติโยมตังหลาย แต่งูพิษนี่ฮู้ทันความกึ๊ดของเจ้านกอินทรี เหมือนกับคนตี้เปิ้นฮู้ตันน่ะ ศรัทธาญาติโยม มันอู้หยังเปิ้นฟังแหละ มันตึงลัดนกอินทรีตั๋วนั้นทันที ในขณะนั้น ตึงสองต่อสู้กั๋นอย่างดุเดือด ขณะนั้นก็มีจาวนาคนนึ่ง มีป้อจายจาวนาคนนึ่งได้หันเหตุก๋ารณ์ ก็ตรงเข้าไปจ้วยพญานกอินทรีหื้อรอดป๊นอันตรายตังหลาย ศรัทธาญาติโยมตังหลาย แต่เจ้านกอินทรีเนี่ยก็บาดเจ็บ ก็เหมือนคนตี้เป๋นคนดีก็บาดเจ็บตางด้านหัวใจ๋นะ แต่นกอินทรีนี่บาดเจ็บ ปอหายปอดี แล้วก็บินหนีไป จาวนาคนนั้นก็บอกว่า โอ้ ไปเถิดนกอินทรี หื้อไปอยู่ตี้ต้านเต๊อะ เฮาได้จ้วยแล้ว ตั้งสัจจะเอาบุญกุศลตี้ได้เยียะได้จ้วยเนี่ย ก็ขอคุ้มครองในตั๋วเฮา สิ้นเสียงจาวนา นกอินทรีนั่นก็บินหายไปทันที ญาติโยมตังหลาย ด้วยความคับแค้น เจ้างูพิษนั้นก็ จึงได้คับแค้นว่า โอ้ ถ้าเฮาบ่มีจาวนาคนนี้ เฮาต้องกิ๋นนกอินทรีตั๋วนี้แน่นอน เจ้างูพิษตั๋วนี้จึงเลื้อยคลานไป ศรัทธาญาติโยม ไปคลานนานั้น ไปคายพิษใส่น้ำแก้วของจาวนานั้น จาวนานั้น ศรัทธาญาติโยมตังหลาย บรรดาอี่ป้ออี่แม่ เขาอยากกิ๋นน้ำลอ เจ้ยงูพิษ เจ้ยอันนั้นมาละ กิ๋นน้ำ ยกแก้วน้ำขึ้นมา ศรัทธาญาติโยมตังหลาย ในขณะนั้นเจ้านกอินทรีก็บินจากตี้ไหนบ่ฮู้ บินมาจนใส่แก้วน้ำ โล่นแตกไปเลย ศรัทธาญาติโยมตังหลาย เปื้อหื้อจาวนานั้นรอดป๊นจากพิษร้ายนั้น อันเนี้ย ศรัทธาญาติโยมตังหลาย เนี่ย ด้วยบุญกุศลตี้จาวนาเนี่ยได้จ้วยนกอินทรีนั้น แล้วก็สร้างความแคาดแคลนหื้อกับงูพิษนั้น ก็เลยไปคายพิษ คายพิษใส่น้ำหื้อจาวนานั้นจะกิ๋น จาวนานั้นจะกิ๋น ตรงนี้ ขณะนั้นก็มีนกตี้เปิ้นจ้วยตะกี้ คือนกอินทรีนั่นน่ะ บินมาจากไหนบ่ฮู้ ใส่อันนี้เลย จนใส่แก้ว แก้วหล่นออกจากมือจาวนานั้น ตกจากแก้วนั้นก็แตกไป นิทานเรื่องนี้ก็สอนหื้อฮู้ว่า ทำบุญกับใผ ย่อมได้รับผลตอบแทนบุญนั้นสักวันนึ่ง เหมือนกับจาวนาเนี่ย ศรัทธาญาติโยม ทำบุญจ้วยหื้อพญานกอินทรีเนี่ย บุญนั้นก็กลับย้อนมา อันเนี้ย ศรัทธาญาติโยม เฮาจะไปเหลือ เฮาจะไปท้อเน่อ ในขณะวิกฤตแบบนี้นะ วิกฤตแบบนี้เฮาจะไปท้อนะ ศรัทธาญาติโยมเนาะ อันนี้อาตมาภาพได้อู้ได้จ๋า บ่ได้เอาธรรมสุวรรณสามติดหน้ากล้วยเตศน์เนาะ เอาวันนี้มาหื้อเป๋นก๋ำลังอกก๋ำลังใจ๋ศรัทธาญาติโยมเสียก่อนเนาะ อี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยม อาตมาภาพก็จัดรายก๋านมา นานพอ ใจ๊เวลามาต๋ามตี้ได้ต้านพระครูอภิวัฒนวิกรมได้จัด ได้มอบเวลาหื้อ อาตมาภาพขอขอบพระคุณอนุโมทนากับปี้น้องศรัทธาญาติโยมทุกท่านทุกคนตี้เปิดเครื่องวิทยุฮับฟังทุกคลื่นทุกสายเน่อ วันนี้อาตมาภาพบ่ได้เปิดสายท้ายรายก๋าน ม่วนอกม่วนใจ๋ หันศรัทธามีความสมานสามัคคี เอาละเน่อ ตั้งอกตั้งใจ๋ฮับปอนเน่อ จากอาตมาภาพพระครูวรธรรม ติ๊ดหน้าปะกั๋นใหม่เนาะ ขอหื้อปี้น้องศรัทธาญาติโยมทุกคลื่นทุกคนตี้ฟังอาตมาภาพ รอดป๊นจากโรคร้ายตี้เกิดขึ้นในปัจจุบัน ด้วยบทคุณของพระพุทธเจ้า คุณของพระธรรมเจ้า คุณของพระสังฆเจ้า จงมาปกคลุมฮักษายังศรัทธาญาติโยมเฮา กู้คู่กู้คน สมดังคาถาบาลีว่า สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเต ภวัตวันตะราโย สุขีทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง คราวนึ่งนั้นหลวงต๋าเดินผ่านป่าช้าฝีดาษ คนล้มต๋ายเกลื่อนกลาด อเนจอนาถใจ๋ หมู่บ้านร้อยหลังคา ต่างพากั๋นแตกหนีต๋าย ทิ้งบ้านร้างเรียงราย หนีต๋ายไม่ห่วงหลัง หมู่บ้านนั้นต๋ายกั๋น ถึงวันละ 10 กว่าศพ มองไหนล้วนควันกลบ กองไฟเผาศพไม่จาง คนต๋ายแล้วเผาไหม้ คนใกล้ต๋ายร้องปวนครวญคราง ทั้งสองฟากทาง มีว่างหลามล้นคนต๋าย ระท่อมน้อย คนทราบข่าวต่างทยอยรุมล้อมมาคอยพึ่งอาศัย คนเป็นฝีดาษสองคน กระเสือกกระสนมาใกล้ มีคนคอยกั้นไว้ ห้ามเข้าไปในเขตนั้น หลวงตาบอกว่าไม่เป็นไร จงทำกระท่อมเร็วไว ให้เขาอาศัยอยู่ด้วยกัน แล้วให้ทุกคนสงบตน อย่าพลุกพล่าน อย่าเฮฮา จงพากันไหว้พระสวดมนต์ทุกวันไป ต่อจากนั้น คนทั้งหมู่บ้านต่างพร้อมใจ น้อมคำที่ท่านสอนให้ ใส่ใจไหว้พระสวดมนต์ทุกเช้าเย็น ตั้งใจยึดธรรมบำเพ็ญบูชาเช้าเย็นพระรัตนตรัย ด้วยเดชะพระธรรมที่นำสั่งสอนทุกสิ่ง โรคฝีดาษหยุดนิ่ง เห็นจริงประจักษ์ใจ คนเป็นแล้วหายขาด มวลหมู่ญาติปลอดภัย กลับบ้านเรือนกันได้ เหมือนตายเกิดใหม่คืนมา ก่อนท่านนั้นอำลา น้ำตาชาวบ้านไหลหลั่ง ร้องห่มร้องไห้ประดัง สิ้นหวังคนพึ่งพา ท่านบอกให้พึ่งพุทโธ พุทโธน้อมเทิดศรัทธา แม้ท่านเองยังพึ่งพา อยู่ไหนไปมาอย่าห่างพุทโธ